లోయర్ బ్యాక్ కంప్రెషన్. సో ఇక్కడ చూడండి, స్పైనల్ కింద ఇదంతా ఫ్రీగా ఉంది. ఇక్కడికి వచ్చేసరికి కొంచెం బ్లాకేజ్ ఫామ్ అయిపోయింది. ఇక్కడ వచ్చేసి టోటల్ బ్లాకేజ్ ఫామ్ అయిపోయింది. సో L5S1 స్పేస్ డిక్రీజ్ అయిపోయింది. ఇక్కడ డిస్క్ అనేది మనకి ఇలా ఉంటుంది. సో ఇక్కడ డిస్క్ పైన కంప్రెషన్ జరుగుతుంది. ఈ డిస్క్ పైన ఇక్కడ స్పేస్ డిక్రీజ్ అయ్యి ఇది ఇలా ప్రెషర్ అయ్యి డిస్క్ పైన కంప్రెషన్ ఫామ్ అవుతుంది. ఆ డిస్క్ పైన కంప్రెషన్ ఫామ్ అవుతూ ఇక్కడ నుంచి నరమంతా, సయాటిక నరమంతా కాలంతా లాగుతూ ఉంది. అది ఫ్రీగా లూజ్ లూజ్ బడి లూజ్ లూజ్